언제까지 있을 수 있을까요? 비 오는 밤, 지붕 틈새로 들리는 물소리에 마음이 덜컥합니다. 이 집도 언제까지 있을 수 있을지 바람 소리가 마치 말 거는 것 같습니다. 이제는 조금 쉬어도 돼요. 낡은 마루, 기운 벽지, 전구 하나에도 애착이 생긴 집. 새벽녘 창밖으로 비가 올 때면 이 집과 함께 보낸 시간이 주마등처럼 스쳐갑니다. 이 집이 무너지면 나도 같이 무너질까 두려운 마음. 그래서 오늘도 먼지를 털고 조용히 집 안을 정리해 봅니다.